ประสบผลสำเร็จได้ถึงทุกวันนี้ และผู้บ่าวผู้ขอทำนายทายทักน้องธิดาลาวคือกันครับว่า เขาก็คงไม่แพ้พี่แอนของเขาที่เป็นไอดอลของเขา โดยที่เขาไม่รู้นะว่าพี่แอนก็เป็นลูกศิษย์ของพ่อภูคนนี้ เกิดอีหยังขึ้น มีอีหยังเฮ็ดให้พ่อภูมีความมั่นใจ พร้อมทำนายทายทักธิดาลาวอาจจะโด่งดังแบบแอน อรดีก็เป็นได้ เพราะมีหลายสิ่งคล้ายคือกัน ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันท่านผู้ชม ซึ่งเป็นเรื่องที่น่าเหลือเชื่อและเรื่องเป็นตาขนหัวลุก บ่คิดบ่ฝันว่าชีวิตของน้องธิดาลาว จะไปตรงและคล้ายคือกันกับชีวิตสาวหมอลำ สาวลูกทุ่งดังในเมืองไทย นั่นก็คือแอน อรดี ถ้าพ่อภูบ่ออกมาเว้าในคลิปนี้ พวกเฮาก็บ่ฮู้ว่าแอน อรดีเคยอยู่จุดจุดนี้ จุดเดียวกันกับน้องธิดาลาวเคยอยู่ เรื่องราวมันจะเป็นไปเป็นมาคือแนวใด คลิปนี้ข้อยจะนำพาทุกคนไปอธิบายขยายความจากคำเว้าจากปากของพ่อภู ศรีวิไล ที่เพิ่นออกมาอัดคลิปในเช้ามื้อนี้เอง ขออภัยท่านผู้ชม ถ้าเอ่ยถึงแอน อรดี ถามว่าข้อยฮู้จักแอน อรดีตอนใด ตอนที่เพิ่นอายุราวๆประมาณ 25-26 แล้วล่ะติ ตอนที่เพิ่นมาอยู่กับวงสาวน้อยเพชรบ้านแพง ขออภัยต้องขอเอ่ยชื่อ เพราะว่ามันคือความจริง แอน อรดีเคยมาอยู่กับบอสโจในช่วงระยะหนึ่ง จนได้ไปออกทีวีนำกัน ตอนนั้นข้อยก็เริ่มติดตามแล้วได๋ ไปออกโทรทัศน์ ไปออกช่องของลุงหม่ำ หรือว่าอ้ายหม่ำ ภาษาบ้านเฮาเอิ้นว่าอ้ายหม่ำ จนเฮ็ดให้อ้ายหม่ำเข้าใจผิดว่าแอน อรดีนี่เป็นเมียของบอสโจ ถามกันอยู่ในรายการเลยได๋ ทำอิดน่ะ ตอนนั้นน่ะ ข้อยเริ่มติดตามแล้วฮู้จักแอน อรดีตอนนั้นแหละ ข้อยยอมรับ ตอนนั้นข้อยบ่ได้ยอมรับว่าน้ำเสียงได๋ ตอนนั้นข้อยยังบ่ฮู้เลย ข้อยบ่ได้ฮู้เกี่ยวกับหมอลงหมอลำ แล้วข้อยก็บ่ได้ติดตามว่านางเอกหมอลำวงนี้งาม วงนี้สวย เสียงดีบ่ เนาะ จนข้อยมาเห็นแอน อรดี ข้อยมักในหน้าตาของลาว ตอนลาวเป็นสาวน้อยนี่ ป๊าด ความสวย ความงาม ผิวพรรณขาวผ่องใส นับตั้งแต่ตอนนั้นแหละข้อยฮู้ และข้อยก็บ่ได้ฮู้เบื้องหลังว่าก่อนที่ลาวจะมายืนอยู่บนเวทีได้สง่าผ่าเผยขนาดนี้ ลาวเคยไปอยู่นำไผ ลาวเคยไปคลุกคลีจั่งใด ลาวเคยไปอยู่ไปกินไปนอนนำผู้ใด ไปปลุกไปปั้นตั้งแต่เริ่มต้น บ่ฮู้ จนมาฮู้จักธิดาลาว ลูกสาวของพ่อภู ศรีวิไล เฮาจึงฮู้จักแอน อรดี ดีขนาดนี้จากปากของพ่อภู เฮ้ย ท่านผู้ชม จากคนหนึ่งอายุราวๆจะเข้า 30 แล้ว แอน อรดีน่าจะอยู่ราวๆ 30 มีชื่อเสียงโด่งดัง จนเขาเจ้าให้ฉายาว่าเป็นราชินีหมอลำไปแล้ว ราชินีแห่งวงการหมอลำไปแล้ว แต่ว่ามีจุดกำเนิดเกิดขึ้น คือกันกับน้องธิดาลาว ลูกสาวคนล่าสุดของพ่อภู ศรีวิไล แล้วพ่อภู ศรีวิไลยังมาเว้าตอกย้ำว่าขอทำนายทายทัก เพิ่นอาจจะมีความมั่นใจเล็กๆน้อยๆแล้วล่ะ แอน อรดีมีจุดเริ่มต้นแบบนี้ ใช้ชีวิตแบบนี้ ธิดาลาวก็มีจุดเริ่มต้นแบบนี้ ใช้ชีวิตแบบนี้ อายุไล่เลี่ยกัน ป.5 ป.6 คือกัน แล้วนิสัยความเหมือน ความต่าง คือกัน จนน่าขนหัวลุก ข้อยเว้าแบบนี้ทุกคนอาจจะบ่เชื่อ อยากให้ทุกคนไปฟังจากปากของพ่อภูก็แล้วกัน ท่านผู้ชม ซึ่งพ่อภู ศรีวิไลออกมาเฮ็ดคลิปมื้อเช้านี้ยาวเหยียดเลย แต่ข้อยจับจุดสำคัญและใจความที่สำคัญ พ่อภู ศรีวิไลลักษณะคือเพิ่นกล้าการันตี อยากให้ทุกคนไปชมคลิปนี้ ให้เครดิตเจ้าของคลิปก็คือพ่อภู ศรีวิไล ให้ทุกคนไปชม แล้วพวกเจ้าจะขนหัวลุกคือข้อย ไปชมพร้อมๆกันเลย แต่ทำไมถึงยกน้องแอนขึ้นมาพูดอยู่ไม่ขาด เพราะว่าน้องแอนเนี่ย แอน อรดีเฮาเนี่ยนะครับ เพราะน้องแอนเนี่ยเหมือนกันกับน้องธิดาลาวเลย เหมือนกันเป๊ะเลยครับ เหมือนกันเป๊ะ แทบทุกอย่างในการกระทำ ในการ บ่ว่าสิเป็นการร้องเพลง บ่ว่าสิเป็นการฝึกฝนอย่างต่างๆ ก็แล้วแต่นะครับ จะเหมือนกันแทบทุกอย่างครับ และผู้บ่าวผู้ขอทำนายทายทักน้องธิดาลาวคือกันครับ ว่าเขาก็คงไม่แพ้พี่แอนของเขาที่เป็นไอดอลของเขา โดยที่เขาไม่รู้นะว่าพี่แอนก็เป็นลูกศิษย์ของพระครูคนนี้นะครับ โดยที่เขาก็ไม่รู้นะ แต่เขาบอกว่าคนที่เขาอยากจะเจอมากที่สุดก็คือพี่แอน พี่อาอาย แล้วก็พี่อุ๋งอิ๋ง แต่คนที่ทำให้เขาอยากเป็นนักร้องนะครับ เฮ็ดให้เขาอยากค้นคว้าหาฝันของเขาก็คือแม่ฮันนี่ ศรีอีสาน โดยที่เขาก็ไม่รู้เหมือนกันว่าแม่ฮันนี่เป็นใครนะครับ แต่เขาชอบเพลงแม่ฮันนี่มาก แล้วพี่น้องเชื่อบ่ ธิดาลาว เขาจะไม่รู้จักเพลงใหม่ทุกวันนี้นะ เขาจะไม่ค่อยรู้จัก เขาจะรู้จักยุคเก่าไหมครับพี่น้องครับ พิมพ์ใจ เพชรพระลานชัย ฮันนี่ ศรีอีสาน จินตหรา พูนลาภ ทูน ทองใจ ไวพจน์ เพชรสุพรรณ เป็นจั่งใดท่านผู้ชม แต่ว่าต้องออกโตก่อน พ่อภูศรีวิไลก็บ่ได้บอกว่าข้อยขอฟันธง 100 เปอร์เซ็นต์ ธิดาลาวต้องดังคือแอน อรดี เพิ่นบ่ได้เว้าแบบนี้หวา เพิ่นบ่ได้เว้าแบบนี้นะ อนาคตบ่แน่ อาจจะโด่งจะดังคือเพิ่น หรืออาจจะบ่โด่งบ่ดังส่ำเพิ่น ท่านผู้ชมเนาะ แต่พ่อภูศรีวิไลใช้คำว่าขอทำนายทายทัก เพราะว่าหยัง ตอนแอน อรดียังบ่ทันมีชื่อเสียง ฮ้องเพลงยังบ่ทันเป็น ก็เคยมาอยู่จุดนี้ เพิ่นเคยเลี้ยงดูปูเสื่อ เอามาเป็นน้องเป็นนุ่ง เอามาเป็นลูกศิษย์ลูกหา ฝึกฝนหล่อหลอมให้ แล้วมีนิสัยคือกันกับธิดาลาว ความมานะอดทน มอบโจทย์ใดให้ โจทย์นั่นก็เฮ็ดได้ตื่นเช้ามา แบบเดียวกันกับธิดาลาวเลย เพราะฉะนั้นพ่อภูศรีวิไลจึงมีความมั่นอกมั่นใจว่า อนาคตต่อไป ธิดาลาว อาจจะเป็นคือกับแอน อรดีในทุกมื้อนี้ ท่านผู้ชม เรื่องนี้เฮาบ่จำเป็นต้องเบิ่งกันแบบสั้นๆ เฮาต้องเบิ่งกันแบบยาวนาน อย่าลืมว่าความประสบผลสำเร็จของแอน อรดี บ่ได้มาแบบ 2-3 ปีได๋ มาอยู่ในอายุรุ่นราวคราวเดียวกับธิดาลาว แต่กว่าจะโด่งจะดังก็น่าจะเข้าอายุ 20 ปีละมั้ง 20 ปีขึ้นไปละมั้ง มันต้องได้ใช้เวลาเกือบ 10 ปีจึงจะมีชื่อเสียง เพราะฉะนั้นธิดาลาวจุดเริ่มต้นคล้ายคือ และมีนิสัยคือกันกับแอน อรดี แต่ถ้าน้องยังมีกำลังอกกำลังใจจากแฟนๆ คือทุกมื้อนี้ โอกาสที่น้องจะประสบผลสำเร็จแบบเอื้อยแอน อรดี นั่นก็มีสูง ท่านผู้ชม FC แฟนคลับ ไผบ่เชื่อก็ให้กดไลค์กดแชร์และติดตามกันอย่างยาวนาน สำหรับผู้ใดเชื่อก็ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า อนาคตอีหยังก็เกิดขึ้นได้ สบายดี